ই গুণমণি আজি ঝুমরি খেলে যাবে গে তো আজ মনে হয় এ খট্টা কুড়মালিটা সবাই বুঝে পারিয়া না কিনা দাদা পারিয়া না তো যাই হোক তো সেই এক তিরি পুরুষের গল্প আজ যে আমরা গিয়ে ঝুমর অনুষ্ঠান লাগল है সেই অনুষ্ঠান যখন শুরু হয়ে গেল है তখনে সেই ওকর লোকটাই কহে है নিজের লোকটিকে যে চল हमराও আজ যাব রাধা বাটাটা বারা ছাড়ি দেই আইকে করব তাও চ आज झुमर खेला जाक कारण आज बड़ी हुबेर दिन हमरा दुर्गा पूजा कर महानवमी दिन आज टुकु झुमरे खेला जाक सेटाई किना किना कहे ই চালে হে ধনী ইয়ারি গুণমণি চালি ঝুমরি খেলে যাবে গে ই রাধা বাটা ছাড়ি দেহি ঘুরিয়ায়ে খাবে গে আজি রাধা বাটা ছাড়ি দেহি ঘুরিয়ায়ে খাবে গে আরে রাধা বাটা ছাড়ি দেহি ঘুরিয়ায়ে খাবে গে রাধা বাটা ছাড়ি দেহি ঘুরিয়ায়ে খাবে গে চালে ধনী গুণমণি আজি ঝুমরে খেলে যাবে
उठो कहिया छाती दूर दूर के ओ नहीं देखे गाजन बाजन अरे दूर दूर के ओ नहीं देखे गाजन बाजन अरे दूर दूर के बहुत की उठो तो छाती अरे दूर दूर के बहुत की उठो तो छाती अरे दूर दूर के अरे बोली जगती गिरिया कोई ना कहने आता के बोली जगती गिरिया कोई ना कहने आता के बोली सुंदर लागे मोके वनमाली की कहानी के बोली सुंदर लागे मोके वनमाली की कहानी के बोली जगती गिरिया कोई ना कहने आता के बोली जगती गुड़िया ये